ఇక ఈరోజు డేట్ చూసుకుంటే 20వ తేదీ మార్చి నెల 2023 సంవత్సరం. ఇక మదనపల్లి టమోటా దిగుమతి చూసుకుంటే ఇక నిన్నటికంటే కొంచెం తక్కువగా వచ్చింది, ఒక 10% సరుకులు తగ్గాయి. ఇక టాప్ అండ్ టాప్ వచ్చి ఒక 2-3 మండీలు 430 రూపాయలు టాప్ రేట్ పలకడం జరిగింది. ఇక పొడికాయల విషయానికి వస్తే 50 రూపాయలు 60 రూపాయలు ఈ జ్యూస్ కాయలు పలకడం జరిగాయి. ఇక మిక్సింగ్ కాయల విషయానికి వస్తే 100 రూపాయల నుంచి మొదలై 150, 200, 250 వరకు ఈ మిక్సింగ్ కాయలు పలకడం జరిగింది. ఇక క్లాస్ కాయ చూసుకుంటే 300 నుంచి మొదలై 350, 400 లోపు ఎక్కువ ఈ క్లాస్ పలకడం జరిగింది. 370, 380, 390 ఎక్కువ క్లాస్ పలకడం జరిగింది. టాప్ అండ్ టాప్ వచ్చి 430 రూపాయలు పలకడం జరిగింది. నా వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఆల్.